សួស្តីលោកអ្នកនាងមនស្ដាប់វត្តឈប់ខ្មែរពិភពលោកជាទីគោរពរាប់អានចាប់ថ្ងៃនេះនាងខ្ញុំខៀវរតនាសូមជូនកម្មវិធីផ្សាយរបស់វត្តឈប់ខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រ10រោចខែភទ្របទឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី15ខែកញ្ញាគ្រិស្តសករាជ2017ចាលោកអ្នកនាងនៅមនស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់ភាគបញ្ចប់នៃបទសម្ភាសន៍របស់លោកខេងខេមរៈជាមួយលោកពិសិដ្ឋនៅសហរដ្ឋអាមេរិកស្ដីពីបច្ចុប្បន្នភាពនយោបាយនៅកម្ពុជាតាមដោយនីតិសម្លេងរំដាស់ជាតិខ្មែរដល់ថ្ងៃនេះលោកសសវណ្ណអ្នកនាំពាក្យចលនាធ្វើការចាប់អារម្មណ៍ចំពោះស្ថានភាពនយោបាយនៅកម្ពុជាបច្ចុប្បន្នបន្តដោយអត្ថបទវិភាគរបស់លោកទឹកសានីអានជូនដោយកញ្ញាច័ន្ទលក្ខិណាបន្តមកមាននីតិសៀវភៅមេគីឈ្មោះទៅកាន់សន្និទាកម្មនៅកម្ពុជារៀបរៀងដោយលោកបណ្ឌិតយិនឆេងសុនអានជូនដោយលោកសានសវើតបន្តមកមាននីតិតន្ត្រីប្រចាំថ្ងៃបន្តមកទៀតនីតិព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះដេចគុណសានសុជាបន្តមកទៀតនីតិប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសប្ដាហ៍រៀបរៀងដោយលោកមីសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនេះពីនោះរៀបរៀងដោយលោកសានសវើតចាស់ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ភាគបញ្ចប់នៃបទសម្ភាសន៍រវាងលោកខេងខេមរៈនិងលោកពិសិដ្ឋនៅអារីโซណាជជែកគ្នាស្ដីពីស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្ននិងដំណោះស្រាយបញ្ហាចាស់សូមអញ្ជើញស្ដាប់ដូចតទៅយើងមុនយើងទៅដល់ដំណាក់កាលទី2ទៅយើងដោះស្រាយទី1ចាញ់សិនយើងមិនចង់មកភ្លើងកំពុងអាចេះចាស់យើងគិតរឿងសង់ផ្ទះហ្មងគេតែចាស់បញ្ហាមានលើមិនជួនចូលសំយួនយោទៅស្ដីអំពើអាចិត្តធម៌ក្នុងសង្គមគឺខ្វះតែការសាមគ្គីគ្នានេះអានឹងដឹងហើយរឿងសាមគ្គីគឺរួបរមគ្នាហេតុអីបានយើងធ្វើបានយើងដឹងថាសាមគ្គីគឺជាចង្កឹះមួយបាច់សាមគ្គីគឺជាកម្លាំងហេតុអីបានជាខ្មែរយើងមានបញ្ហាសាមគ្គីអត់បានតើឲ្យវាមានរឿងអីយើងត្រូវរកមូលហេតុដែលយើងសាមគ្គីមិនវាមិនពិបាកទេរឿងនោះព្រោះអីតាំងពីដើមមិនមែនមានខ្មែរអ្នកដឹកនាំទេគឺយួនជាអ្នកដឹកនាំបាទដោយសារអាកបនយោបាយតែគេបិជ្រាបចូលខ្មែរនោះជាគោលនយោបាយយូរហើយមនុស្សដែលយល់អំពីតម្លៃខ្មែរដោយបងដូចខ្ញុំដាក់នឹងយើងសិក្សាខ្លួនឯងឯងអញ្ចឹងការដែលយើងមកឈ្លោះគ្នាសប្បាយឬថាការយល់ទៅខុសគ្នាចឹងបងមិនអ្នកឯងមិនបានស្រាវជ្រាវពីប្រវត្តិសាស្ត្រខ្មែរមិនមើលឃើញអ្វីឆ្ងាយគេយល់ទៅតាមការបញ្យល់របស់ប្រុសអ្នកតាមអំណាចពីជំនាន់ទៅជំនាន់មកជំនាន់ហ្នឹងគេថាគេនោះធ្វើត្រូវអញ្ចឹងបានជាសួរថាខ្មែរខាងក៏សាសនាជាតិខ្មែរខាងទៀតសាសនាជាតិតែអីបាននិយាយគ្នាទៅទឹកដីខ្មែរមានម៉ាក់មានទីមានបែបណាស់ណាស់ខ្លះជាតិទៅគ្នាមិននិយាយនឹងទៅខាងណាហ្នឹងទៅថាអាគោលនយោបាយពិសេសគិតឆ្លើយមិនហេតុអីបានជាអ្នកស្នេហាជាតិធ្វើការមួយគ្នាអត់បានអឺចំណុចហ្នឹងហើយតែយើងកំពុងតែឆ្លោះគ្នាផងខាងហ្នឹងដោយសារអ្នកទាំងអស់អ្នកដែលកាន់កាប់ដូចខ្ញុំនិយាយនេះអញ្ចឹងអ្នកដែលកាន់អំណាចគ្រប់ជំនាន់ហ្នឹងមិនមែនជាខ្មែរអ្នកកាន់អំណាចទេគឺអ្នកទាំងអស់ហ្នឹងគឺជាទួលខោទួលផងតែជារឿងយូរមកបាទហើយតែជាបញ្ហាតើឥឡូវយើងធ្វើម៉េចដើម្បីរកអ្នកដែលជាតិនិយមមែនតើដែលមិនមែនជាអ្នកសម្ដែងណាចំណុចដែលយើងមកធ្វើហ្នឹងគឺទីមួយយើងនិយាយគ្នាឲ្យយល់ដោយផងឲ្យខ្ញុំយើងឲ្យយល់គ្នាថាឥឡូវគឺដើរយើងត្រូវតាមគេឲ្យគេដាក់គេចំណេះយើងត្រូវធ្វើអញ្ចឹងតែយើងកុំឈ្លោះគ្នាទៀតយើងគឺដើរយើងត្រូវធ្វើអញ្ចឹងយើងគិតគឺមនុស្សដែលយល់ដូចបងខ្ញុំនឹងឲ្យបានច្រើនសិនបើមិនយើងគ្រាន់តែបញ្យល់គ្នាយើងមិនតន់យល់តែចំណេះហ្នឹងទេយើងមិនអាចទៅរំដោះជាតិបានទេពួកពេលដែលយើងរំដោះបានមកដូចជាមួយលន់ណល់អញ្ចឹងចឹងលន់ណល់មិនមែនគាត់អ្នកស្នេហាជាតិទេលន់ណល់លើកតាមតាមទៀងនោះណាមនុស្សនៅពឹងលើគេដែរនៅជឿសម្ដេចជាតិនោះជឿអីដូច្នេះការចាញ់សម័យលន់ណល់ហ្នឹងចាញ់ដោយនយោបាយមិនមែនចាញ់ដោយកម្លាំងទៅទៀតទេគាត់នៅថាគាត់មិនជាអ្នកខ្វះជាតិអានោះសម្រាប់យើងប៉ុន្តែខាងនោះគឺថាគាត់ខ្វះជាតិអានោះមានចឹងអានោះសម្រាប់អ្នកឈ្នះសង្គ្រាមគេថាអញ្ចឹងខ្ញុំយល់អញ្ចេះពិសិដ្ឋខ្ញុំថា
bạn chỉ nhận đặc nom dương mà nhận nhận rồi còn nhận vô bài không ai dương mà nhận mà nhận đa sản lãnh chiết từng học nên nắng ọt thưa cả mùi khnề cá đòi xa ta sản lãnh chiết mình lược chịu vật bọc luôn á sản lãnh thầm chả ke sản lãnh thầm đỏ thầm ấy nữa nè vì mình sản lãnh lừa có bá là bà sân chia sản lãnh từ dương từ bẹ lịch cam nè cho bẹ lịch cam bách bần cho bàn mộc mọt nơi trong bàn thoát cầm bàn nơi trong bàn xây sát khởi nhé đôi chân này về tới chưa do ở bịa chiết này dũng thôi chưa chìm núa nhở cà pì cro sẽ là anh chiết nè bom hát quá từ mình có ăn của bạn nó bên đây chúng ta thành của bạn quá phải bạn quá mình thừa tàn kế và quá chọn phục cảm có tương và quá có thì tê lên và có kinh sách quá hơn và như thật nặng lâu và hư xa chứ มันมีปัญหาเด้อแล้วยังมือจ้ะแล้วพิเศษมือเนลสันแมนเดลาพิเศษมืออินดรากันดีมหาธรรมกุนทีมันแม่นโดยขมายยังยิ่งนะขมายยังยิ่งจ้ะขมายยังท่าดำไปทั่วเม็ดดักน้อมตัวกินเอวิลล่าตัวกิจิลานทลายทลายจังมันทำจะเนี่ยดักน้อมแต่มหาธรรมกุนทีนั่งเนลสันแมนเดลาเกิดเธอในยุคใบจมวิศกรเธอในยุคใบเป็นคนก๊กอะ นี่คืออัดโยบันนัดจะเพียบด้วยการสัมผัสได้มาได้จะมุกเอ้ยให้ขมายยืงตัวเราเมียนสัมผัสได้มันเฟือกากาแต่หลายนั่งเฮ้ยแต่ขยมมือเคยถ้าขยมมันจังยืมมาหน้าเธอจะเต้าเต้เราอีน้องเนี่ยรุมต่อหอยปานเต้าเฮ้ยเต้าไปคลายโดยฮ่องกงเต้าให้น้องอยากเต้าสมบูรณ์น้ำน้ำยืนเรียบกวดเจ้ายืนไอ้สปอร์ขมายบางเว้ยนั่งให้บักขยมมือเคยเราต้องฟันได้แบบอัพเงินแม่ไอ้เจ็ดไอ้เกิดเชิง ว่าไว้แต่บางยืนนั่นยืนอย่างไม่ก่ออัพชับได้ผมเนี่ยประตูผมเนี่ยประตูแท้อ่ะไปไหนก็เลยได้เชื่อมจังหนักประตูสบายนั่นกรองการควบคุมความเร็วกลางเดินผมเอาตัวยืนสปอนด์มาให้ระยะเวลาการพิจารณาเราอัดโยสมรอัดโยจำลองขยมในปีหน้าได้ยืนทวนจังเตอร์การลุตรานายยืนรุมดอกลุนยืนเส้นเจ้าบ่สมานาฮุนแสนกว่าแต่เธอตามยังไงโดยเฉพาะเนี่ยได้ปัญหาทมหมองไงนั่นคือขณะปรับจีจุน ตัวยืงโดกันนะปะจีจุนบานเส้นมันเอายืงเออพวกนู้นทำเสียงบานเต้พวกนั่งยืงก้มมาเลยฮะเฮ้ยจะไม่ยืงไอ้กีการกับโดยไม่เกี่ยวยืงหรือโซกัดท้าได้ไหมจันชนาวสังเครียมอ่ะโดยฉะนั้นบากวดเนื้อการเกย์กวดเนื้อจะมีน้าจังยืงมีไอ้เธอไอ้กัดโอเคถึงหรือสังเครียมหรืออะไรต่างๆกวดท้าได้ยืงยืงมันท้าแต่กวดท้ามันในตาเปียแต่กวดยีทำเสียงสังเครียมเหมือนมีในไอ้แต่กูมีในตากวดมันจบเปียดำไหนเงยเงยเต้กูมีในจังอ่ะ มีในกฎมันเอายืงเงยเงยเต้โดยชนะบาปมันกฎมันเอายืงยืงอัดตัดตอนสำนักการตีปีบานเนี่ยไปปูยืงอัดตอนการกับเอาแล้วเจ้าป้าป้าเราจะยืดปีสำนักการตีปีนั่งเราจะต้องสำนักการตีมวยแต่บางเดี๋ยวนะก็ยืงเต้นั่งวุ้ยดอกสระนั่งเต้บางยืงยืดคณิกาเราไม่ยอมเกี่ยวกับการแต่เดี๋ยวยืงเกี่ยวกับการตอบไงนี่นะยืงเคยถึงเตรียมรูเวียงขมายเฮ้ยหนึ่งหยุด ตอนนี้ยังเคยถึงเตรียมรูเวียงขมายแต่เจ็บหนึ่งขมายมาทางเจ็บแต่ยืนเป็นกว่าบ้างจริงอ่ะมุ่งหนึ่งชิ้นแต่ตอนสำนักการยืนยืนแต่ชอบทักษะปะปะจีจุนแต่บางเย็นอย่างนี้แต่ขณะปะปะจีจุนระวังตีมวยขณะปะจีจุนยืนไว้อย่างนั้นใช่ไหมคือโจลอยยืนอ่ะเดี๋ยวเยอะเลยโจลอยยืนด่างานยืนโจลอยยืนแล้วแต่สังเครียมนั่งมาเลยสังเครียมขมายเราเวียงหนึ่งยืนในเตาเจ็บสังเครียมไฟไฟ เราเจ็บสตรีมดูแลสิยังจะมาได้นั่งหลับพิกลมเลยโดยเฉพาะตาคลายแต่ทำไมทำไมเอาสังเครียมนั่งเรือหลบตายแต่ยังคลายก็ยังจังเอาสเปอร์ซีซัสหรือมือก็ยังจังเอาปวดฟันเล็บตัดอันเปอร์เวียสลับซักเนี่ยสเตย์กินดังคลายเวียสลับซักเนี่ยสเตย์กินดังถ้าเด็กไปมาดองมาดองมาดองตีแต่ก็ยังกุ๊กเอาพูดเวียนเล็บ มันยืนได้ไงเนี่ยไปโชว์ไปถอยก่อนตั้งแต่ขณะไปกูโป้ไม่มันเกินห้องวิเลยตัดตั้งแต่ตั้งมูลหมดแต่หายยืนทำไงเนี่ยยืนตุ๊กตาวิเลยปะไปยืนคลายเตรียมไปทำสถานการณ์ยืนหนึ่งทำไมมือในนายหนึ่งเตรียมทำไมมันจังเหมือนโฮชิมอันนั้นยังแบบหาไม่จีบยืนได้เอาอย่างยี่เต้เหมือนกูนายโยเปียนั่งมองอย่างยี่เตยนาไหนยืนแบบกรุบกรองไรขนาดสมควรยืนมาตุ๊กตาวิเลยฝึกเรียนคลายเอาอย่างยี่เต้นั่งไง ถ้าเผื่อยุ่งเรื่องการทำนายสร้างไว้เนี่ยอยู่กับบนไมโครเฟรมจะมาคอยคอยเนี่ยการอะไรสมัยรุ่นน้องต้องเรียนทำอาคาบาลเลอร์ฟังเจ้าบุญน้องเข้ามาช่วยไปสมัยโปรโพสตั้งอาคาบาลเลอร์ฟังเรียนน้องสลับเข้ามาน้องเข้ามาคือปฏิวัติแต่ตอนนี้นี่คือเรื่องการบ้านกันสร้างอ่ะอันนั้นอะไรยังทำปุ่นต้องก่อนตูหลังเขาเนี่ยปุ่นกระปั๊บยี่จุนอ่ะยังในนั้นสังเครียมนั่นคือเขาจะไปใช้ไปใช้ตอนนี้ยังให้บ้านยังทำเตรียมเตี๋ย
ยุโรปทำมาครอบครัวเดียวเท่าไหร่บางเรื่องล็อบบี้จมูกอเมริกันแต่ยังเธอยังไม่ไอ้บ้านรัฐบาลสลับจะบ้าป่ะบ้าขนาดป้าเจี๊ยนเกียรติผมเอาเยอะเหรอยังทำไมโอเคแต่ละป้าไปเจี๊ยนอะไรนี่ประเทศเยอะที่ประเทศละที่เจี๊ยนจะไปเหมือนกลุ่มนี้ตัวเจี๊ยนต่างไงนี่จันได้รีฟอร์มโตแต่เปิดจากลูกกรรมการกับไอ้พวกจะรับฟังคนเจี๊ยนต้องทำงานเอาเนี่ยเจี๊ยนจะไปมาค้างในประเทศจีนกัมพูชีโดยเฉพาะ ยืนนั่งให้แต่นอนเนี่ยเพื่อการต่อว่ายืนเตี้ยจุดถั่วเอาที่สำลักจ่อถึงต่อว่าที่สำลักยืนต่อมาดาวิธีน่ะวิธีอาหารตาดาวเป็นข้าวมันจะเป็นกวาดไอ้ต่างเนี่ยนะแต่นอนออยไปเจี๊ยบรสขมายังเงือบโชว์บ้านโอเคดีมุ่งยืนทางกับหนักปะกูเชียร์ตั้งกี่จับเมย์ให้ตัวเธอแล้วนะฮะตบมาเนี่ยเปลี่ยนตั้งตาไอ้หลักมองบ้านนี่หรือก็ฝ่ายกี่จับนั่งกี่จุ่มร้อยคลางบ้านนี่ต่างอะไรเลยบ่ายยืนคลาดกี่จับอันนั้นกี่จับต่ออ่ะไอ้เรื่องรถเราฟ้าตรงนี้เกี่ยวจะให้มองเลยย้อมบ้านนะเถอะมาในเสาไฟในใจจังต้นอันนั้นไม่ต้องอันนั้นยังใครบ่พอแล้วจะเสร็จเมื่อคืนท่าตายยังเธอเตะบ้านนี่อ้อยไปเชียร์ปวดเงือบโชว์เธอปาตกรรมอาหังสาบทตามเจ้าสนะขย้อม เรื่องปาตกรรมยังเถื่อบ้านน่ะปนตายคอมพลีทายังแต่จำจนหน่อยมวยคือขณะปะเจี๊ยจนกิจจำมาจับยืงไงนะโดยชนะดำใบกับอ้อยกิจจับยืงบ้านต่อยืงฉลาดได้ฉลาดยังไม่ยืงเตลเจียยกออกกะเฉลียดยกแล่เถื่อปาตกรรมเหมือนยืงเนื้อเงียบเงียบยืงเงือบเถื่อปาตกรรมไม่กิจจับแต่ยืงก็บ้าไปเอาตีห้อยมือก็ตีห้อมวยได้เฉลี่ยกิจจับยืงอัดบ้านเกณฑ์เถื่อบ้าจังปนตายไปสลบจะบ้ากาปียืงบ้านชนะปีปอนด์ดำใบนะ บ่ายยืงยอเลยเตรียมเตี้ยยุติทว่าเอิงรอบสลักชนะนะยืงเตรียมเตี้ยกลมชบอ่ะอันนั้นจะเล่มวยสลับจับจีมวยเนื้อเป็ดได้โลกการได้สลับนะก็จะเล่มวยได้ได้ยืงเตรียมเตี้ยรอกจุดเดือดทว่าดับในรอกเนี่ยสำลับปนตายก็ได้ยืงเสียเนี่ยนะแต่ยืงเถื่อกลมอ้อยกิจจับเลยยืงบ้านโยนหงเหยอะไรนั่นยืงมีอะไรอะไรนั่นยืงอ่อนมีอะไรสอให้แต่ยืงคงเล่กิจทายยืงต้องตัวรบบอกเกี้ยแล้วกรรมสุขะกรรมสุขะกิจกรรมสุขะปักกุ้ง อันนั้นก็ต่อยยืงเพื่อไม่เอาเจี๊ยบรอดเงือบรอกเนี่ยเนี่ยหน้าเนี่ยเธอตายยืงเธอได้แบบทีน่ะคอมเพล็กซ์ประธานยืงเธอคือท่าเต้าเธอตามมาดองเธอละโหดเธอกลมชุบเธอต่อจอบอันนั้นมันเธอชุบเธอชุบแต่ได้หรือประธานเธอต่อแมนเต้นนะไรนั้นปากไรนั้นคือท่าตีมวยเตรียมเตี๋ยการโยสอบเนื้อหลงเวียงเหมือนลูกแต่โยลูกบอลใครหนึ่งยงหลงเวียงเหมือนลูกแต่โยลูกโยกสร้างสวัสดิ์หลงบอลหรือก่อ เซ็งเซ็งนะแต่ครอบครัวเจ้าตัวนั้นอ่ะกิจวัตรจะมาเรื่องอ่ะเป็นอะไรยืนยืนนั่งนั่งนอนนั่งโยนจะมาทั้งไอ้ปานยืนนอนก็เนี่ยปกปักปักกะหรือไปเช็ดจนก็เนี่ยตามตาตามเท้าเนี่ยตั้งแต่นั่งอะไรยืนเท้าตาเนี่ยไม่ผ่านใจขณะนั่งผ่านใจอันนั้นเนี่ยได้ไปปักกะสำนักตาโยนเลยบอกป่ะแล้วปีศาจก็เท้ายังไม่เหลือเนี่ยยืนจับรามเท้าหมองอ่ะถ้าตาเท้าอย่างหน้าดำไม่เอาไปเจือปวดยืนจับพวกบอลให้จับเพลนถ่ายยืนเท้าเท้าหลอ
ตัวสลับมันเยอะก็จะยืมเกี่ยวเกี่ยวทั้งหมดอ่ะมุกเกี่ยวโจลตกครบโครงตกลายลังเวงนั่งเจี๊ยบเจี๊ยบผมนั่งบอกเนี้ยฮะแต่เนี้ยฮะเลขาให้พวกเรื่องนั้นโจลตกครบโครงตกลายลังเวงนั่งเจี๊ยบเจี๊ยบผมนั่งบอกเนี้ยฮะปีพิเศษก็จะไปย้อมมันก็เลยฮะชุดเตลโฟนตาเตลโฟนตาไปนั่นเองนั่งกอดเพื่อไอ้ดาวไงนั่งการเงินจับจิตวัดก็เถิดดาวไงพิเศษพิเศษให้หนึ่งย้อมโดยเนี้ยยืมเนอร์มาได้จ้ะ คือตีมวยยืงเถื่อนจำครัวซายยืงมันจังมันนะตีมวยเถื่อนจำครัวซายยืงจำโกนจำเจ้าตีปียืงเถื่อนบองเบี้ยยืงเถื่อนบองไอ้มันอ้อมันนะตากวาดเถื่อนไอ้คลาดรองไงนั้นได้กวาดเมียนเปลือยเถื่อนกลางยีกรุบกรอนกวาดเมียนออกกาเถื่อนปิดเถื่อนองกาเนี่ยองกาลูกได้กวาดซึ่งไปหาสมาได้สอกอ้านะกวาดเถื่อนฉันนะไกลนั่นเลยจิตไปจะห่า ไอ้ลูกยงยงสู้ปีศาจได้ไปบัวไปบัวปีศาจเลิกเมาแล้วยงก็สู้แต่เว้นท่าตาอ่อนไงกวาดเฟือไอ้ดำใบจำจิตวัดนั่นนะบาสันจิตกวาดจิตเนี่ยรอกซีนจำจิตวัดอ่ะกวาดเหมือนไปเวรีชรานไหมขนมกาโบเชียครูนดำใบไปยาวเจี๊ยนนั่นนะยงชงอะไรนั่งยงยลบังเลยตามคนต้องยงกรอบยกกวาดมลบัชนาวเขาอยู่บัชนาวเขาอยู่กรอบ ตำแหน่งตรงนั้นแต่ตามมาในเกลือปูนบิลล์ตาบุตรตาขมายกุบโลตะเคียงกับคอลตัวสู่ไอ้ไปฟองจังไงยีตะบานเยอะขึ้นมาเฉยนะปีโก้ตอนแรกเกลือนะไอ้ก็เฉพาะตัวน้องไว้เคียงกันท่าเนี่ยแต่ตอนนี้
ยังบอลเยี่ยมสาธิตนะแต่บอลตัวแบบนี้ยังบอลเยี่ยมสาธิตนะเจ้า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 บอลตัวแบบนี้ยังบอลเยี่
สบู่แต่สบู่แต่เนี่ยสลายเจี๊ยดเนี่ยช่วยเจี๊ยดเบื่อเมียนเมียนเนี่ยสลายเจี๊ยดก็ใช่เยอะคนที่ทำเกี่ยวกับเรื่องนั้นเอาเยอะนับเอาแบบนั้นนั่นคือทางเอาไปซ้อมรู้ว่าจะต่อวันนี้ต่อวันนู้นต่อวันนี้ต่อวันนู้นก็ได้ยืนจังเยอะท่าเลยแต่ตัดไปนิดหน่อยเรื่องเพื่อมาตามยมรับเพื่อสายจีจีรูปรวมคือเพื่อประกาศไปนู่นเรื่องจีจีทางนั้นไอ้เจนจีทางนั้นไอ้ ย้อมย้อมมือคืนกองปัญญาจมพวกย้อมการได้ยื้อเธอปาตกรรมขมายื้อกูได้ยื้อก็ยื้อนำไปรุมดอเชิดนะเออกูได้ตุ่มบงพอได้นะปัญไตย้อมสเก็ตมือยื้อเธอปาตกรรมมาดองอัดบานรุมดอเชิดได้รุมดอทันเนี่ยได้จอบตัวนะฉะนั้นจอบตัวไอ้กวาดเนินนังสันเต้กวาดเธอจีบแบบเราบานเต้ไปกวาดจอบกุ๊กเหมือนจังแต่จีบแบบเราบานมาดองดอสลายแต่เรื่องทันเนี่ยได้จอบตัวนะโดยฉะนั้นมาในแต่เรื่องแต่กูนะ เรื่องแต่กูให้ดอลลาร์เรื่องใดเติร์งเชื่อดอบานเตยนะโดยฉะนั้นนั่งเชียร์ปิธีผมเวียงเพลย์กลุ่นไอเพลย์แดดดาวแต่บัตเตอร์บอลเมียนมาแต่บัตเตอร์บอลนะเอาบอลเตอร์กับปอเตอร์กับปงจามเบอร์โจมาล้างมาปงจามเตียดเบอร์โจมาล้างเตอร์กับปอจะได้บัตเตอร์บอลอัดบานเตอร์ลิงอะไรสาวไอ้บอลเกี่ยนนั่งกับนั่งว่าใช่ผมชอบฟอสบอลโดมันจะเรียกว่าบ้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 
ไอ้ตัวที่จุ๊บไอ้เจ้าเรื่องประเทศเกียรติเราไปยุ่งยุ่งมาทั่วเลยยังเต่ากาบุกขี้ยังเมตเต่าตรงกลางเนี่ยกรอเลยที่จุ๊บไอ้เจ้ายังมาทั่วเลยไอ้พิเศษสังเกตพิเศษสังเกตเมื่อยืนทุนอยู่ใบออกไงนั่งดรอสไลด์จะไปหาคนไอ้เนี่ยอะไรทางที่จุ๊บไอ้เจ้าเต๋อเต๋อเต๋อเมียนมาจะโดนกูได้เต้ไกลนะอะไรตัวจะได้ก็ยอมจะบอกจังนะ ไกลนั่งได้ยุ่นกับเชษฐประกาศละเขานะเปียบพวกขมายืงเช็ดโดยเพลิงจะบ้างจังนั่นโดยเช็ดแกประกาศเรื่องมวยแกมไรจังเพลย์ออกบาร์ได้เลยนะแกมไรจังเพลย์บาร์ฮอแล้วแกมซอกเพลย์บาร์เตียได้เลยแกมไรเราเหมือนกับแบบยืงอัดตังแบบสมรองที่นี่บอกเพลย์ชั่งน้ำตอนแต่ขอยมอได้ยิมลือกาจังประกาศขนาดป่าเนี่ยต้องมาเขียนประจุเป็นชูบเรื่องนักเป็นชูบนักอะไร มันยังไงแบบไปมันยังไงทอดเขาเคยตั้งตกลงยังกลับบนยังตกลงบองดูกุยบุยแต่ไรออเดอร์กาแฟปั้นยังยังเย็นเย็นตั้งแต่คือยืนกันออเดอร์กาแฟให้เวลาเกี่ยงนะโดยเฉพาะไรให้หนึ่งยองกุยมันคอยนั่งเย็นเนี่ยเปลี่ยนตัวไปให้หนึ่งแบบปากลากด้วยให้ตั้งเป็นองค์เจ้ามันแบบปักไว้ขอบกระเป๋าแล้วก็กุยบีมุกยังบุญเนี่ยนะเอ็มตัวไหลปีตัวยังตัวด้านไหลได้เชียดเยี่ยงต่อขนาดเออฝักโดนอะไรแบบนี้ ไรบางแต่เพียงแต่ปฏิกิริยาอัพเนียนพลาสโตไปจากวัชนาวเต้ปัญญายืนอันหาเช้าการวัชนาวนั่งเวียนจีบทิพย์สลบฉับเชื่อเติมแต่เฟื่องแต่ไม่จังเวลาพลาสโตก็ต้องจะเรียนจอนาโมยรุ่นที่เก่าอีกนั่นคือสมาร์ทปั่นอีกวันนั้นก็ได้ยืนเอาไปนอนในรุ่นที่เกิดมาโกงรุ่นตัวท่านเนี่ยต้องอ้อนนั่งเนี่ยโดยโลกจนจับก้อนโดยปฏิบัติบุญบุญใจในก่อนแท้แต่เลยจิตมนุษย์ตามอีกเพียบแต่เลยจิตมนุษย์ฮักฮักนิยมเจ้าแม่นามเอาเธอบังแทนเลยกับเธอเปิดตาช่วยท่านก็สควอลกลุ่มนักการเลยจะพักยิ่งยงเลยยังรู้ท่าสมได้อ่อนนี่บอกมันก็คือมันสควอลพักแต่ละที่เย็บแย่ไปบ้างย้อนเหลียวว่าสำคัญเจ้าและคุณเลือกที่ฮอนในมวยปิศาจออกมาที่ปิศาจออกพยมนะปิศาจออกพยมอ่ะออกพยมเป็นแต่นะให้ปิศาจจองเธอบาปพยม ให้ปิศาจดาวจะแปบเกตาเอาจะขึ้นบองแคมระดาวเลยเคลียร์แผนก่อนให้ดาวปิศาจเคยย่อมดาวย่อมเคลียร์แผนแมนขึ้นปิศาจเขาให้ปุ่นปิศาจดาวแปบเกตาปิศาจจังไว้ย่อมปนแต่บาวปิศาจดาวแปบเกตาอู้ยี่จะบองแคมระย่อมสลายกวาดโจจัดกวาดเปี่ยสมัยคนเชื่อสลายกวาดดาวปิศาจไว้ย่อมมาได้ตัวนกกวาดงูน่าจะกันน้องกวาดยี่ไม่จะย่อมขังดาวมาปนได้ย่อมดาวมีกันนัดเอาบองแคมระย่อมสลายกวาดนะ ยงเปียยงเย้นั่นคือภาษากาตูดภาษาโลกอะไรกว่าภาษากาตูดยังแต่หลายนะฮะแต่ยงจังหนึ่งยี่ยุบปากนั่งยุบปากเงี้ยค่ะคือไอ้สองไอ้นั่งทำเราในเจ็ดสิบแปดเกียร์ยี่สิบยี่สิบนั่งแต่ผมยังจะนับถือยี่ห้อไงนั่ง
trong ao khoai thường bị thử nước tụt bài giang à nắng cao gió khoai bắn cái sọc ngay nó dừng tầng đàn nó sọc kì ha dừng đầu tập mùa sáng à na khi tập thơ tam lấy ai vậy thu hà nó thu ai vậy nó tăng rồi đấy theo tôi chứ chúng ta đang bằng ngày vậy nó tăng rồi buồn khoai nó cao khoai chúng ta ok và thu hà tăng ở đây ok cái lắm của mình cái thu hà đặt bao lấy đấy mình mấy cái rương có ít thiện là cô hôn tài này cứ tìm mũi ก็กริบจอมรัชนาสุปอนบังการติดปากบอกว่าต้องประชังเจที่ฟรีคือมาโดยริไตรบางรุ่นมีสลับเลยบอกว่าอัคเคอร์ปีนั้นแกงเลยอัคลับเองต้องโยกจังหวะมาโดยริไตรนั่งหนังที่ยงความตรอนั่งนั่งไงใช่ให้ปีนั้นอัคการปะสำงัดไปนั่งยมอดดังให้อะไรนั่งปนตายไอ้หงกาเบาสลายก่อนนั่งก่อนอ่ะเจ้เร่โดยเฉพาะกว่านั้นโลกแกมไลนั้นกว่ายอมมาไปพิอวิบาลชราในฉบับรอปนังเองขยมอัดเจือทาจิและทมเองวิปูจำใบก่อนใหญ่ไอ้โบปูไอ้องกาไอ้เกมแบบดาวเกมกินยี่ก้อนยอมมาเกมมาทาตะมันมีเรื่องไอ้ก้อนใหญ่กว่าก่อนยอมมาใหญ่ยองเทียตะมายุ่นกิโยสพิษตาบ้าแต่มายังมีเจ้าอยู่ตรงไหนยังไงยุ่นกิเธอไอ้กิโยสพิษตาเชิดตั้งตัดเชิดน้ำเฟรนั้นต้องเยอะกุ้งแต่ต้องมาปั้งบริสต์เราอะก็มาต้องไปไอ้นั่งจิตเซตมันจำปีนยมเย่ยมจองเย่ท่าทำไมยืงเหมือนได้ปลาจัตสาได้บ้านในตาทำไมยังอนาปลาซอกยืงอ่างแต่ใส่ดมมองดังยุ่นเย่ทำไมยังเก็บปลาคนใจเก้นะทำไมปุ่นเนี่ยการบุพเพศาสนาแต่กลมใบต่อตัวเหมยทำไมซอกแบบชนะจองชนะทำไมต่อเพลบใบให้ละใบได้แต่ชนะทำไมคือเมียนละใบบนสักเลยกะใส่ให้แมนกิจการยูยูพร้อมบรรทายยมยูเคยท้าไปเจียดดำหน้ากาตีปีหึงทมยังเติมดอกลวนยังสั้นปูอานุเกมันเอายังเงี้ยเงี้ยที่เกมันเอายังเงี้ยเงี้ยยังยังเธอไม่กล้าไปปูยังแม่ดำนางขมายเก้เกดำนางขมายโอเคปุ๊บอะไรนั่นไงแต่ก็แบบผมยูจะล้อมเอาไว้ในจมยีเอาไว้ในจมยีจมตัวโดยจมตุนตาถึงรู้บอลนะต้องเลี้ยงบอลกินแต่ตะมอบยูรังเจปีเก้แล้วบ้านไม่ทานั่งยืนกินแต่ฟุ้งร้องไงยืนนั่งเล็บอ่ะบ้าๆถ้าอยากแฟนคาไอ้ยงเย่นั่นนะคือชี้อย่างนั้นเราฟังยืนง่ายกว่ายืนโยกแฟนคานั่นปั้นไปบ่อยยืนขี้งกุมนั่นนั่นเต้ให้ยืนเฉียดลองมาทำมวยหรือก็เกี่ยวมวยนั่นยืนเราติดโยโย่ช่างเล่นก็เกี่ยวอะไรนั่นเนื้อเปียนายยังเธอไอ้กระดอยยืนกลัวตายเมียนกับนั่นนั่งในขนมจัดจีนในยังเย่ใจไว้นะนะคือเวลายังโดนตำหนักการยังแต่เพื่อยังเมียนกันดันนั้นเฟื่องมองแต่เขาได้เนี่ยจ้าตุ้มมืออยู่ล้วนนึกที่อังยูจังจังเย่ต้องไปตัดสายจังเย่ต้องไปตัดสายเหมือนโยนซองไปบอกจังเพี้ยตายจังอาเป็นตัดแต่จังเครื่องบาลบาลกันนาเนื้อเมียนเสียมเนื้อเมียนยวนสกมาสกเลยยังเถื่อจำจังอ่ะยังเกย์ยาด้วยแล้วทำไมเนี่ยโลกไอ้เนี่ยเรากันนาใจว่าจะปานเลยเตลโฟนจะพอตื่นจังพอต้องยังตัวกว่าคุณสุธาหลวงปู่มาหลวงปู่จังนอกทำไมเสียไอ้เราเนี่ยแต่ไหนสาวตานอกทำไมเพื่อนมีเพื่อนดวงจังแต่เรายังสุธาเราหลวงปู่หลวงนอกบ้านเนาะตาหลวงปู่เธอไอ้เดียดเดี๋ยวพี่หายใจนะบ้าตัวก็ว่าเอออย่างนอกไปแล้วจะเกิดเอ๊ยยังจังดังจิตของข้ามาหลวงปู่ว่าตาหลวงปู่เธอไอ้เดียดตายังเจอโหปิดเข้าไปตายแล้วตายแล้วเงียบปิดประตูแล้วต้องการจะจังว่ายังหยับจ่าแล้วพันธุ์ท่าจ่าแล้วยงยมเอาถึงนั้นยงเป็นแจกยงโอทีฮอนะโอทีฮาลูกปูต้องชนะเฮ้ยไปยืมบางราคาบางมุดโดยยนนอลจ้ะตัวสมัยยนนอลจ้ะชักอะไรยนนอลไหนอ่ะต้องพัดตัวยนนอลเลยยนนอลทำไปทางช่วยต้องร้องมั้งยังทางไหนทำไปทางช่วยเอ๊ะว่ากันเนี่ยเราต้องไปตัวช่วยต้องทำไปทางพ่วงมั้งตอนนี้นะให้ยิ่งเขาคิดเชื่อไม่ทราบบอกว่าขาดปัจจุบันนะดังเนี่ยนาเจี๊ยบอยู่บัดบกกอดเลยดังนะริเจนิยมวันจันทร์มาเนี่ยจะ
chẳng bao nhiêu ta dễ mới lục kia chúng ta lục kia ta thưa hỏi khmer mạnh bà quan ở dương thưa khó dùng mình hiền tha khó phong nâng bà sa thiên nã rót chỉ bờ tê có bắp chết nhưng mình đang dễ tham mạnh ấy chúng ta dương thưa chỉ nẹp sơn lan chết á to là ở dương có bắp chết dương hiền dễ tha có bắp chết á nắng ban dương thưa cát đo sân chỉ cù dương có bắp chết bong phôn dương có bắp chết dương kịch ở phòng đo sải thấy mà là có cái đang theo kia nụ quạt thui khmer thề đo thân áp năng hay dương áp xa là phía phong dương là quan tro ta chia chia bẹ cho bị tham xua mòn chẳng ơi từ từ cất thời cá nên nó mà bị mai thẹn mà đó thằng nào nên luôn phổ biến cái phim cá cứ tham với cá mà thật tại thế tại lúc đó nó quan hệ chung mà hai vì vượt khỏi cái bộ ba thế nè và tới lúc quan hạ thế mà vậy chân và hạt thêm nhưng mà trong vậy ta đi chia là dùng khô chứ nè nhưng mà vậy chán ấy nhưng vậy ta bắt xe nó khô nhưng vậy chán nè đi chia là dùng bên miền bắc nên là có ở bên này đang nói mà nhưng trong vậy bọc cốt lên, hãy cốt cốt, ăn khoai mang ao cho sạch chưa à, tì tiệp bọc cốt từng óng, ơi từ thơm mấy chăng núng. Các bạn, lâu trong chuột cô lục phu ta, đào cọt trên lục phu ta cứ thả mặt mang chuyện ra. Bắt đầu tam phút đấy, bọn, các bạn những người một bạn còn lại nữa là những giấy xem đây tao rồi, hả? Lâu trên băng giấy thấy vui mà. Chẳng bàn bao nhiêu dễ sử dụng sẽ cái đấy á nè. Rương thông bao nhiêu á, cứ rương thuê dạng nào ở khmai miền xa mạc kì. Anh không chưa rương thông mà. Nè, ta mùa hát ấy bàn cho khmai miền xa mạc kì nè mình bàn. Nâng cho bóng gửi, nâng cứ thân nằm, nâng cho ngư, phía ba cho ngư khmai á nè. Đâm bè tới cho khmai nè chía nó nè. Còn sao đấy, ở con chớ nè, nhóm tớ tớ vọng thích mong tèm cả lạ. Bà tớ tớ vọng, tớ cắn bân. Tớ vọng, tớ vọng, tớ vọng, tớ vọng. Là sẽ cắn bần, cắn bần tí tí. Bà, bà. Bà, con chờ bà. Bà, thật sự bà, chứ sẵn á, sợ bà. Bà, con chờ bà. Nhóm bà, kênh khán bà. Vì chú, mai bị phụ lốp. Rếp riêng chôn sát đáp, bị trị cầm Columbus, rồi Ohio, xa rốt Amerik. Chào lúc đáp tàu một tiếng ní, xong mình chơi lô ngại niên sát đáp nhật tí, xâm lấy rộng đáp chết khám ái. ចារដាថ្ងៃនេះលោកសសវណ្ណអ្នកនាំពាក្យនៃចលនាបញ្ចេញមតិចំពោះស្ថានភាពនយោបាយនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នហើយក៏មានបរិភារបស់លោកទឹកសានីសាស្ត្រាចារ្យវិជាសាស្ត្រនយោបាយនៅប្រទេសស្វីសស្ដីពីនយោបាយឆ្នះឆ្នះរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនអានជូនដោយកញ្ញាច័ន្ទលក្ខិតាប្រិមត្តអ្នកនិយមស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានដោយសារការវិវត្តនៃស្ថានភាពភូមិសាស្ត្រនយោបាយពិភពលោកបច្ចុប្បន្
ิเศษคือการปราบปรามนโยบายในขนมประเทศกัมพูชีตามดองในนักเปิดทำไมนี่เหมือนการเล็กจังสัญญาม่วยจำนวนปีกรมเนี่ยนโยบายขมายด้านบำราพอดประโยชน์บริเตียงสองทางอาจเอ่ยเยอะดังบานทาคือเชี่ยประสบการณ์เต้ขนมระเวียงกรมจันหนึ่งยวนโดยการได้ปุ๊กเกตล็อกเฟอร์การปีจันล็อกชนำมวยป้อนประมวลรายจัดสับประปีหนึ่งชนำมวยป้อนประมวลรายจัดสับประใบอีจังไหนขนมเป็นนี่มาสั่งเชี่ยกรมเนี่ยนโยบายขมายในยมยวนโดยเหมือนบางไอปีทารอดอเมริกพองอาจก่อสร้างกำลังลางเวงบานโดยเมียนการจมเจริญปีปุ่ประจำประเทศพองนู่สถานการทั้งไอตีประปีขายแมกราชนะมวยปอนประมวลรายจัดสับประบุนหนึ่งไอเวิร์ตระลอบเวงซาจิตทำไมโปรธาเนเปนิกรอมเนนโยบายโดยเมียนกำลังคลังโดยเมียนโลกคนซานเจียดำนางมาเงี้ยเตอแอบจันเจียจำฮอเตอหอยโปรตายพวกเกยโยจระลอมธามหายะจันอาจหนึ่งกาเปียอำนาจระบอกขลวนไอสัตเทจีเรียงระโหดมานปัตย์ตัวตัววิ่งในกรณ์ตาเชียยุติศาสรุ่งตกบรรยตักมวยในยวนมันปราณไม่รุ่งจรานโลกคนสายตะจันอ้อยพอดหนึ่งอาจใช้ได้พวกประจำประเทศเวียสันทอปีกลายขนองใต้ปนนี่ได้แก่หาท่าวิธีใช้ดับบองเวียชกายฉกวดในยวนประสบปราจิตติบังพอดพวกไปพบโลกกำปองตายประจันกำลังเขียนระเวียงโลกกุมนีนังเซไรเติบบรรดาอ้อยเนี่ยนโยบายขมายในเมียนนั้นในการขมายปัดประกอบเมียนกาปิบะอย่างคลางขณะใดมาประชังจันเกเจ้าท่าคือจะกรมยวนมาสั้นเจียประชังหนึ่งยวนเวงเกก็เจ้าท่าคือจะกรมจันใดฮัดในหายขนมเนียมปุ่ยยืนจีเนตต่อสู้ยังเมียนจำเรือไว้เส้นเจ็ดกลางปีกาอันวัดกับปรมเพียงสั้นแต่เพียบที่กรงปารีนิตเตได้อ้ายประชังหนึ่งกาเฉลียนเปลี่ยนปีสำนักยะซาคลากำนายหรือกระเปิดอย่างนิบานบาท
นำใบกรอนตกเจียนมูลฐานขนมกาปิจารณาทั้งไงนี่กัญญาจันและเคนาส้มโจครวนมาเบาสลายอัตบอดวิเพียนโยบายระบอบหลุดตัดสนีกรามจำนองเจียงทาในโยบายชนะชนะโดยต่อเติมชิมวิบซัวนิ่งขยมจันและเคนา ในเนตีสำเร็จรุ่งดาจิตขมายบันเวอร์ตรลับหมกซาจิตขมายดับชั่วปงเนอัตบอดวิพีระบาลุกตัดสนีผ่องได้กล้ามจำนองจิงถ่าในโยบายชนะชนะจ้าดำใบเอจิบกันตัดฉบับนุถ่าตาในโยบายชนะชนะระบาลุกตัดสนีมีในดวงอดัยส้มอัลลุกเนียงกัญญาโจรุมสลาบจมวยนังเนียงขยมดอตต่อเติมตาเปียถ่าในโยบายชนะชนะมีในดวงอดัย เปียถาในโยบายชนะชนะจิปิระบบปุ่นดัดการบุยประเภทได้เมียนมาให้ชะตาปลายคลายปิภพโลกแตงมูลเอาใจเจียปิภพระบบปุ่นเกนเปิลอนาคตจูหรือฉับขังมุกวิยาทรัพย์นี้เมียนในถาปุ่นเกตระกุมตัดสถาบันประชาธิปไตยตุสนาวิเจียนังอุดามมัทวะมนุษย์นิยมกรุปประเภทได้ประดาเตอเอามนุษย์ในสัตว์เสรีเพียบโปลคือสิกดายคลายถนอมระบบมนุษย์ นิยายดาวสังขายคือกาบซองเปล่งบังคับสนับถนอมปิภพโลกมวยทำไมติดตาช้อนเลยกาลุกบำบัดสัตว์เสรีเพียบประบอกมนุษย์ดาวยกเศรษฐกิจถมคือเจริญปิจารณาบุตรบ้านได้ยังปิบัตตัวโยกบานจมพัวปุอันนารยะจนแดงนี้โปลคือปุบาบาเนี่ยสมัยยังนี้มนุษย์ได้รู้เนื้อตามกลองในสัจสัจจรัตถวะนั่งยุติถวะสตายจิบุสักโกกรบใบหรือเจียมได้ปุเกตรยกเตปิเขียดเจ้าดาวอัดได้สรนอบ่าวมันปรมทเวจิติสกอหรือติงมงรบบุเกเดนุ ในสกมายเยิ้งอภิสมาจารทำไมนี้ได้มิ้นชมุธานโยบายชนะชนะกลมปุ่งเป็นนิยมเมียนเตียดไล่กติยัวหรือฉบับตำรวจกัดโปร่งเปลี่ยนสันทิสัญญาอนุสัญญาอันตรายเจ็บเซมเซนได้จิกกรึในสันดับถนอมปิภพโลกยิ่งสับไง คือประหารเจียปไอเตลเลอร์โกลกาชเนชเนียนิไฮบานเจียมหายะชนมันยันเยอโจจัดใจนโยบายในสระขมายได้ความตรอกาจับเมปะประชางขมายดักกุกได้อัดเก่าไกรประเจียจนขมายตัวแต่สอกัวไอซอกสไดนะได้รัฐาภิบาลในมหาประเทศนี้ประมาทอย่างคลั่งได้กิดโปร่งเปลี่ยนสันติเพียบตีกรงปารีได้คล้วนเจียฮัตเลคัยพองหนุกได้ ตรึสไดจีมูลทานระบบปุ่นดักกาแตงดีคือตรึสไดลอยทมเจียงอุดดำกติโปลคือเศรษฐกิจเมียนในถาบาเคลียนจังเทวเจียมหาสิทธิ์หรือเทวเจียหลกถมตรึลบจงกงสมรวยตรึสำหรับประเจียจนไอ้พลันโยกใดคลีตรบสมบัติอ้อยอ้อรีไอระเบียพลันหนูจำปุ่นประเทศประเจียทับไตสมบอกคราวเกหาถากาอนุวัตฉบับ แต่เจ้าอนุวัตฉบับมายางได้มันกรุบนิเตนิธีหายจรานแต่ตุยหนึ่งสมาร์ได้รอดทวามนุนบ้าปมนุสเสาเตเกอนุวัตฉบับกุมมณิตามาดองโปลคือกาดะรวมปันไตเจ้าพบสำนางละอประเจ้าปรอดขมายได้ทะเลาะบานพลุรุจิตระบอบขมายกระหอมเยื่อยังฉบับอมปีสัตเสรีเพียบระบอบมนุษย์หนึ่งลัทธิประเจ้าทปไต คือโยชบาเจียงประเจียตปรอดได้รู้เนื้อขนมประเทศลุลลอดเตียดพองปลุกประเจียจนในประเทศแตงนี้มีนเซรัยเพียบบริบูรุตเตอร์ไฮไฮดำใบอนุวัตกาเวยลกระบอกเก๋ปุชเนชเนนิยมจับดำสำหรับเนจดังอ้อได้เลิกดำการปุปุกรลวยเปียเลีย ปุ่เพลิดเพลินกรุปประเภทมนหนึ่งโยกปุ่ชาวลงงงแตงนุกแต่เทวเตรนกรรมในเปิลกรอยมุติปุ่ประมาทสัตมนุนั่งลัทธิประเจธปไตยแตงนี้ดำไรอายุวุชนชบประวลนั่งนโยบายสระเตอไว้แตงอ้อปุ่นนโยบายจีกรรมสัตว์ดัดไล่ระบบปุ่เกนสระขมายปรวดขมาย ตรึกปุ่นนี้สำหรับอัจฉริยะใบเลียนเนี่ยขนมเวลปิเคียดเนียชนะหมวยปอนประบุนรอยเจ็ดสปรัมดาวชนะหมวยปอนประบุนรอยเจ็ดสปรัมบุนรีไอเนี่ยบานเรียนโซนในสลาบ้านตรึกเกสสำหรับเจี๊ยประปอนสเตอร์พัดปุ่นไอเลอร์นี้เวลปิเคียดมวยทำไมเตี๋ยหมกดาวไฮตายขมายตรึกเฟือดมาได้จิกาปัดไฮตายถ้าขมายกุมปงเรือบมระตายปัญหาคือถ้า
ដែលបានបង្ហាញថាប្រទេសកម្ពុជាមានសមត្ថភាពក្នុងការគ្រប់គ្រងនិងបង្រួមបង្រួមគ្នាហើយនៅពេលថ្មីនេះតើត្រូវរើបម្រាស់បែបណានេះជាបញ្ហាមួយដ៏ធំដល់រាប់ណាខ្មែរនៅតែមិនដឹងខាងណាជាមិត្តខាងណាជាសត្រូវឲ្យច្បាស់នៅឡើយ ពួកដែលបានសហការជាមួយចិនកាលពីឆ្នាំ1975ដល់ឆ្នាំ1979មានការត្រេកអរណាស់ព្រោះពួកគេវិលមកវិញហើយរីឯប្រជាពលរដ្ឋខ្មែរខ្លះដោយមិនដឹងរឿងក្រោយឆាកក៏អដែរព្រោះគេជឿថាចិននឹងរំដោះខ្មែរឲ្យផុតពីក្រញាំដៃយួនបានដាក់អ្នកដឹកនាំខ្មែរក្រហមមួយក្រុមធំ เอาตรวจตราสรกไม้อ๋อจัดกันลักษณะวัดรหดดอลสรกไม้สเตอร์ไตรเลียรุลดในเวลนี้ประชาชนขมายรู้ยางเวทนีบมพอดปลุกเตยเกพลันโยกเตะสมบัยให้ปลดปลาประปนโกนอ๋อกล้องเปียอภิวัตได้ขมิ้นเอาไว้กล่าวปีกาลวกสรกเอาปุบบอร์เตได้เปียลีประชาชนไอ้อัดอาโซนุไล มันตายปนนสาวปุ่นนี้กมติดกาเจดังหรือวิเชียปิดประกาศหนึ่งว่าปทวาขมายอ๋อติดตีดำใบไอขมายอ๋อเมียนสมัติเพียบเรือบมระหนึ่งบัตรอัตสัญญาณจิตระบอกลวนรีไอเนี่ยได้สังคมเตลือาเมริกก็อาเมริกเกมันอาจช่วยตามจัดขมายจองบ้านหนูได้ ព្រោះថាដូចជាចិនមិនយួនអញ្ចឹងដែរអាមេរិកមិនមែនជាខ្ញុំកញ្ចះរបស់ខ្មែរឡើយអាមេរិកគេធ្វើអ្វីៗដើម្បីបម្រើប្រជាពលរដ្ឋរបស់គេតែប៉ុណ្ណោះអាមេរិកក៏ចង់មានការកោះប្រជុំសារើពិនិត្យឡើងវិញនៅការអនុវត្តកិច្ចព្រមព្រៀង21បៃតុលាឆ្នាំ1961ឡើងវិញដែរ តែធ្វើប៉ុន្មានដងទៀតក៏ខ្មែរនៅតែរត់ទៅបម្រើកុម្មុយនីសវិញដដែលជាដដែលនៅទីបំផុតព្រោះជ័យជំនះសពបែបយ៉ាងដែលបានមកម្ដងម្ដងតែងតែបាត់ទៅវិញអស់ភ្លាមៗគឺហាក់ដូចជាជ័យជំនះដែលបានមកគឺការសម្រេចតែពួកអូកាសនិយមប៉ុណ្ណោះនេះជាមេរៀនសម្រាប់អ្នកតស៊ូជំនាន់ក្រោយគេមិនខ្លាចសត្រូវទេតែអ្វីដែលគេខ្លាចបំផុត คือผู้เอาการนิยมได้แต่งแต่เติดดอลเลียนใจจุ่มเนี่ยมุนเกบังอ่ะตัวสเตอร์คลังดอลกำรัตนากระไดก็เกิดมันพัดปีกระดกรอมโลกไกสัจจะได้เมียนในทาบ่าดาวขอเพลิ้วมกเจียนนึงทะเลชรูเจียปุ่มคานเลยคือโดยสหรัฐอเมริกหรือประเทศญี่ปุ่นหนึ่งสหเพียบโซเวียตการปิดชนะมุนโดยชนะได้เปียจ้าโปธา អ្នកឡើងបានតែបេះអ្នកប្រលេះបានស៊ីឆ្អែតរៀបរៀងដោយលោកទឹកសនីចានាងខ្ញុំច័ន្ទលក្ខិណាសូមអរគុណសូមជម្រាបលាសម្រាប់លោកអ្នកអ្នកដែលចង់ធ្វើការទំនាក់ទំនងមកកាន់ចលនារំដោះចិត្តខ្មែរសូមតាក់ទងតាមរយៈអ៊ីមែល knlm2017@gmail.com ឬក៏ទំនាក់ទំនងតាមបណ្ដាញសង្គម Facebook គឺមានឈ្មោះថាចលនារំដោះជាតិខ្មែរសិស្សអលនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកយុតិគ្រប់ប្រាប់អានតើនេះខ្ញុំសូមបន្តអានសុភៅរឿងមេគីឈ្មោះទៅកាន់សោកនិកកម្មនៅកម្ពុជារបស់លោកបណ្ឌិតយិនឆេងសូនដែលកាលពីម្សិលមិញខ្ញុំបានអានដល់វគ្គត្រង់នេះបាទ ดังนี้ทัวร์ไอประเทศจนชื่อจับหนึ่งเงี้ยมาทัวร์การกำโตรภายในสมาร์ตเดย์ดาวพวกกองทัพคอมมิวนิสต์เวียดนามหนึ่งกองทัพรุมดอดากรายเมาส์บันเตอร์ไพร์คลายเจียกองประดับอาวุธขมายกระหอมให้ขังกรามนี้เจียเวียบันต่อมียานเตียนอันตรากุมเพลอากาศโครงการกัมพีระบอบกรงพรมปิงหะบ่มพลายสมานเจ็ด นั่งบังกอยเมียนเพียบกระดาวกระหายปีสำนักพิจิตรชนกัมพูชีแนวไอ้ชนบัตตวิงการทำลายกระบายดักกองทัพอากาศอเมริกหนึ่งกองทัพอากาศลนนลครุนไอ้เทวรังขนมกุลบมนองบมพลิดบมพลายมูลฐานยุทธศาสตร์กำลังประยุทธ์ระบบปวกคอมมิวนิสต์หรือก็เกียบสังกัดหรือปวนุเอาตัวตู้ยกและคันโยบายนามุยก็โดยเฉพาะกัมพูชีสมัติเพียบประยุทธ์ระบบกองทัพกรงพนมปิงเลยสมรภูมิแจ๊สได ปัจจัยกองทัพอากาศสาธารณรัฐขมายมินเซอร์เมียนวิเพียกเตียนสำคัญเต้นนกน้องยุทธเนียกาเวประหาเพลาอากาศนี่แตงจำนวนยนต์ห้อเพียบยึกหยอบหนึ่งแตงปริมาณกระบใบเตาตุ่มและ
ตามปิดกองทัพอากาศอเมริกันพัดดาวน์ทเวกาตุ่มเล็กกระบายดาวิสมงัดเลือดตึกใดกัมพูชีตั้งแต่ปีคามีนาชนะมาปันประมูลร้อยหกสิบประมูลกล่าวปฏิบัติการเมนูนึ่งบรรทอดโดยปฏิบัติการฟรีดัมดีลหายจับดาวน์ในทั้งไอทีดับประมูลแคลออสเปียชนะมาปันประมูลร้อยเจ็ดสิบระหดโดยทั้งไอทีดับพรัมแคลเซฮาชนะมาปันประมูลร้อยเจ็ดสิบใบ ตามปีการประดามปฏิบัติการเมืองหน่วยเมาส์ปริมาณในกระบายดับบานตุ่มเละดอยยนห้องกองทัพอเมริกเมียนจำนวนสำหรับพรัมไซน์ใบเมินปีปอนมร้อยมาไพ่ประมุนเต่าบรรเทาตุ่มเละเลดได้กัมพูชีขนงนุปีไซน์พรัมเมินเต่าดอยปฏิบัติการฟรีดัมดีลการตุ่มเละกระบายจะรวมขนงระยะการสงเครียมปีชนะมาเป็นประมุนร้อยเจ็ดสิบดอยเจ็ดสิบพรัมปีบ้ากำนัดจำนวนจนรงกรุหอยบานตรมตรนะ ตามการสร้างเป็นนันในดาวิชันเลอร์เมียนมนุษย์สลับน้องจำนวนใบเมินเตาปีไซน์พระเมินเนี่ยดาวขนงนู้เมียนยุทธจวนปฏิวัติจำนวนเชียงหมื่นเมินเนี่ยเมียนทศนาปีตุยเนี่ยจุ่มวิ่งพระจบัตรกาตุ่มเล็กกระบายนี่ทศนาคลาโดยเชียประกันโยกดาวิปีเตอร์รอดแมนหนึ่งไมเคิลลินบันเวียดำไลท่า อันตรากุมโยเทียอเมริกบันช่วยสังเคราะห์สาธารณรัฐขมายปีกาดูลรลุ่มนชนามาปันประบุนร้อยเจ็ดสิบหนึ่งมาปันประบุนร้อยเจ็ดสิบใบหายโลเครกเอชิสันก็บานพดลมาแตะได้ทาเวียเมียนมูลฐานเตท่าอันตรากุมรวามริกถวายพวกขมายกระหอมตุลบานโจกใจนุ่มพร้อมจังตัวสกอลแทนเตี้ยท่าการตุ่มเล็กกระบายปีสำนักกองทัพอเมริก เมียนมุกเนตีไต้ตุยนักน้องกาจุ้ยปวกขมายกรมนี้เจริญเรื่องกองตัวบรรดาเกลุ่มบาปาดิสายทาการตำเล็กกระบายดาสมดาวชีพิเศษตะลุ่นดับบอลเนียนดาเมียนมนุษย์ร้อนเอาจราอันจมวิญญาณเทนีบานบังกออิโคยคาทงอนทงอดอจิวิตจนซีวิลอันตรากุมพลาวกาขนองกากัมเปียระบอบกรงพนมปิงฮะบอมพลายสมานเนจ หนึ่งบังกอเมียนเพียบกระดาวกระหายปีสำนักปริเจชวนกัมพูชีนอไอจนอบัตวิงครองอมลองปฏิบัติการพลวกาฟรีดัมดีลจงกล่าวเนี่ยบางยนห้อประเภท B-52เบฮาสปีมวยเครื่องบานตำเละอย่างพันจระลำเลอผู้มวยนอไอเนี่ยเรื่องในเมียนจำง่ายหกสิบกิโลเมตรนอตื้อขณะกรองพนมปิงดาบรรดาเอาเนี่ยสลบมาร้อยมาไพ่พรำเนี่ยบัดบังชีวิต การสร้างเรียวคลายดังทายุทธเนียการพลวกาหนิบังกอเมียนการสลับหนึ่งรบบัวอย่างจราอันผู้มกอนตีจนอบัตสายจำกาตระบมพลานประเจชวนรถจอลภูมิกับนาอัดคลาสกับเพียครูนโจมากรองพนมปิงหนึ่งตีประชุมจนตะเตียดกันกับได้กำลังระบบรัฐกากรองพนมปิงประเจชวนคลาเตียดกันแต่ดาวกระหายหนึ่งสกรรมมาเพียบบ่มพลิกบ่มพลานอัดเริ่มมุก ปีพวกจากกับปนิยมหนึ่งอายองไอ้การตะเมียนสมานเจ็ดหนึ่งกำโตรจมพัวจรณาต่อสู้บังกอและคณะไอ้พวกขมายกระห้อมเจริญยุทธจนทำไมรับบรรเนธแทนเตี้ยประวัติวิตูเบนเคียร์นั้นหนึ่งเทเลอร์โอเวนดาวิปราโนบันซัมระเวียงปัจจัยกับวิเชียกับรัฐขั้วขางกู้แผ่นตีดาวิปกายรนอบตินนันในยังปีสกรรมมาเพียบตำแหลกกระบายหนึ่งกาพดอลสะไข่กำ ดาวิประเชียกาสกอขมายบานอ้างท่าเมียนตำเนียตำนงเคลียจิตสเน็ตสตรองคอร์เรลเลชันระเวียงผู้มาทานดาวเจียโกลดาวในการตำเละกระบายดาวกองทัพอากาอเมริกในการเจริญประเชียชนไอ้ทเวกองทัพขมายกระห้อมให้ดาวการมุนการตำเละกระบายประเชียกาสกอทางนู้เมียนสมานจะจัดกัมโตรจรณากรมนิกัมพูชีไต้ตุยนะ สไลบิรัฐมนุนหนึ่งกาจัดตั้งรัฐอำนาจครุบโครงกัมพูชีประเทศไตยในทั้งที่ดับปรมปีไคเมซาเด็กกองทัพขมายกระห้อมบานตัวเจจุ่มเนี่ยเจสถาโปนุเนี่ยดังนำจันขั้วในจรณานี่ปุ่มตันเมียนวัตเมียนเลือดตึกใดกรงพรมปิงได้ชี้อดิตมูลฐานจงกร้าวในระบอบสาธารณรัฐขมายนลายเต้หายเตลตาเป็นมันไงกร้าวอิเตอร์ปูเกจูเมากลายเป็นครุบโครงประเทศกัมพูชีตั้งสรองหาย เนี่ยดังนำจารณากรมนิกัมพูชีบานเรียบจำจัดตั้งเมียนสถาบันครุบครองอำนาจขนงกากรุบครองประเทศหนึ่งกาแก้สมรู้ดมบันรัฐบาลคลาการครุบครองประเทศกัมพูชีปีไคเมษาชนะมาปันประบุนร้อยเจ็ดสิบปรำรอโฮดอกไคเมษาชนะมาปันประบุนร้อยเจ็ดสิบประมุ่ยถือล้างกรามชมาธาริรัฐาบิบาลรวบรวมเจ็ดกัมพูชีใน
ដោយមានសម្ដេចនរោត្តមសីហនុជាព្រះប្រមុខរដ្ឋជាការពិតព្រះរាជទូតនាទីនេះមានលក្ខណៈក្រន្តែជានិមិត្តរូបក្នុងពេលដែលអ្នកដឹកនាំចលនាកុម្មុយនីសកម្ពុជាត្រូវការពេលវេលាខ្លះដើម្បីគិតគូរនិងរៀបចំមេគានយោបាយថ្មីមួយសម្រាប់ប្រទេសកម្ពុជាតាមបែបផែនកុម្មុយនីសនិងទស្សនៈនយោបាយរបស់ពួកគេ ក្រោយការលាលែងពីព្រះរាជដំណែងខាងលើពីសំណាក់សម្ដេចនរោត្តមសីហនុខៀវសំផនជាអ្នកបន្តតំណែងក្នុងឋានៈជាប្រធានគណៈប្រធានរដ្ឋតាំងពីខែមេសាឆ្នាំ1976រហូតមករដ្ឋអំណាចថ្មីនេះប្រកាសច្បាប់ជាមូលដ្ឋាននៃការគ្រប់គ្រងប្រទេសគឺរដ្ឋធម្មនុញ្ញដែលបានត្រូវប្រកាសឲ្យប្រើនៅថ្ងៃទី5ខែមករាឆ្នាំ1976 ច្បាប់កម្ពុជាចែងជាតប6ជំពូកចែកចែងជា21មាត្រានិងកំណត់ពីគោលមេគានយោបាយស្ថាប័ននយោបាយនិងអំណាចតាមរដ្ឋធម្មនុញ្ញប្រទេសកម្ពុជាត្រូវបានប្រកាសដាក់ឈ្មោះផ្លូវការជាកម្ពុជាប្រជាធិបតេយ្យកម្ពុជាជារដ្ឋរបស់វណ្ណៈកម្មករកសិករនិងពលករកម្ពុជាផ្សេងទៀតច្បាប់នេះចែងថាកម្ពុជាជារដ្ឋឯករាជ្យមានឯកភាពសន្តិភាពអព្យាក្រឹតមិនចូលបក្សសម្ព័ន្ធមានអធិបតេយ្យប្រជាធិបតេយ្យនិងបូរណភាពទឹកដីក្រុងភ្នំពេញបានត
ដែលជ្រើសតាំងសម្រាប់អាណត្តិ5ឆ្នាំម្ដងដោយការបោះឆ្នោតជាទូទៅមួយតាមវិធីបោះឆ្នោតដោយផ្ទាល់នឹងជាសម្ងាត់ស្ថាប័ននេះមានភារកិច្ចតាក់តែងច្បាប់កំណត់មេគៀនយោបាយក្នុងនិងក្រៅប្រទេស นุ่นเจียบันเตอร์ประกวลมุกเนตีเจียประเทียนสเพียร์หรอโฮดดอกาดูลรลุ่มในระบอบนี้สเพียร์ตำนานเพื่อการเจริญตังรัฐบาลได้เจียสถาบันตัวตุลบรรทุกอนุวัตฉบับหนึ่งบรรทัดนโยบายเนเนียดาอนุมัติโดยสเพียร์รัฐบาลเตาตัวตัวข้อเตาจำพวกมุกสเพียร์ตำนานประเจียจนกัมพูเชียรัฐมนุนนี่มันเมียนหลุมเอ็ดเนาซิดอำนาจระบอบรัฐบาลเลย รัฐบาลกัมพูชาประเทศตะปไตยดังนำโดยปอลโปตหนึ่งเมียนอปปะนิยรัฐมนตรีใบรูปขังกล่าวเอียงสรีอปปะนิยรัฐมนตรีในเชียร์รัฐมนตรีกระทรวงการบอร์เตซันเซนอปปะนิยรัฐมนตรีในเชียร์รัฐมนตรีกระทรวงการเปียจีตวอนเวตอปปะนิยรัฐมนตรีในเชียร์รัฐมนตรีกระทรวงเศรษฐกิจรัฐมนตรีเมียนกระทรวงโฆษณาการหนึ่งปอดเมียนได้ปีดับโบงกรุบกรองโดยฮูนัม กระทรวงสังคมกิจการกับได้เอียงธีรเพรียเอียงสรีกระทรวงสุขาภิบาลจุนจืนกระทรวงวัฒนธรรมอบรมยุนยาดเพรียสนเซนกระทรวงยุติธรรมกองจับกระทรวงอุตสาหกรรมเจงอ่อนกระทรวงเกษตรกรรมนงสวนกระทรวงเป็นนิจกรรมกอยทวนกระทรวงสาธารณการโต้เพื่อน ไอ้จวนมอมเจริญมนตรีตะตุลบรรทุกเวชเชียสาเจ้าเป็ดอำนาจเป็ดประกาศของการกำหนดสายบรรทัดนโยบายประเทศหนึ่งการสมรจิตสำคัญสำคัญแท้ในครองได้กรมเนี่ยดังนำปะกรมนิการปิเชนอโปลคือคณะอาจารย์ไตรระบบปะดำเนินสมาชิกโดยเจียโปลโปเจริคาติกาหนุนเชียนุริคาติกาเอียงสุรีสาวพิมหนึ่งวนเวชเชียสมาชิก สถาบันดำเนินอำนาจบรรทัดขนมสายปะนุกือคณะกรรมการมาชุมปะสมาชิกในคณะกรรมการนี้เพื่อจะได้โดยขณีเต้าหนึ่งมนุษย์ดาทัดขนมคณะกรรมการอาจารย์ไตรขังเหลือได้ตายบรรทายมนุษย์ปีเนตีตคือสนเซนหนึ่งตะมกไรเมาในชั้นบัพปันประมูลโดยจัดสัปปรมปีจนกรมนิบัยรูตีตเหมือนคิวสมพรรณโรยยมหนึ่งกายโป๊กบรรทัดบรรจุบรรทายมต่อเลือดสมาชิกเพียบข้างเหลือได้มาตามการอ้อยดังระบบตะมกดอลโลกในแถว มาตามการอ้อยดังระบบตะมกดอลโลกในแถวขนมบรรดาเนี่ยดังน้อมจนขบวนในจารณากรมนิการบัญชีนี่ลำดับฐานานุกรมในการตรวจสอบเสร็จเมียนโดยต่อเต้าปอลโปตีมุยนนเชียตีปีอังสรีตีเบย์สาวพิมตีบุ้นนังตะมกคนไอ้ทัดเนาลำดับตีปรำจำนวนหนึ่งสมาชิกเพียบมนุษย์ในสถาบันจำนวนอ้อยปะกรมนิการบัญชีเมียนการพลาดโดกรามระโลกในการเทวิสตกรรมไต้ขนมโดยเจียส ไม่การพลาดโดกรามระโลกในการเทวิสตกรรมไต้ขนมโดยเจียสาวพิมรอยยมหนึ่งโวนเวท
บรรเทาสำลับนักนงชนะมาปันประมูลร้อยเจ็ดสับประบายการกรุบกรองกล่าวระบบกัมพูชีประเทศตะวันไต้ปุ่มไอเลอราชนาสมปันรัฐบาลคายกรองสกคันคุมภูมิโดยดักกัมพูชีทรัพย์ประกันยกปีมุนมุนเต้เก็บดาวเลอภูมิเพียนำบอนสกคุมสหกอภูมิกองหนึ่งกรมตัวเองรัฐบาลสำคัญตรวจตราดักสายเรียปะเลขาธิการปะนกกรมรัฐภูมิเพียจะเนี่ยมีนสิทธิ์สมรจตุลุ่มตุเลนะได้มีนอำนาจสมรจเลือไว้ไว้ต่างอ้อนองกรอบคันผู้มีสาครวนโดยเจียหรือใกล้การนโยบายสายตะกายโยเทียนจัดตั้งรัฐระบอบกัมพูชาประชาธิปไตยเมียนการแบ่งใจกัมพูชาเชื่อประปีผู้มาเพียไทยดักรองนุเมียนสามสิบปีดับบอลเป็นสนับจิตติกรุงระบาดชมส่งสละอำนาจสภาเรื่องเมียเกียชโปตการสาวกเนตรกรรมในกัมพูชาตะตรามสันจำไงกล้าวชมเลิกยกมาอ่านต่อจูนโลนินิงสดับบ่าอันนี้สมอคุณนั่งจุเรียบเรีย